เอา พ่อแหลมเฮ็ดหยังอะน่ะ โอ้ย ลักหม้อวัด เอา คือว่าจั่งซั้น คือว่าลักหม้อวัดจั่งซั้น หม้อยายนุ่ยเบิด บ่มีบ่ มีแต่หม้อกระทะพุ้นแหล้ว ลาวบ่ให้แหม ลาวบอกว่าเอาพี้แหม ขอยืมเพิ่นแล้วบ่ ยืมแม่ครัวเพิ่นแล้วบ่ เพิ่นว่าเพิ่นซื้อมานี่ โอ้ย มาหาลักหม้อวัดจะได้นี่ ใส่ผู้นำวัดนี่ ใส่ผู้วัด สิเฮ็ดอิหยังเดี๋ยวนี้ ใส่น้ำนี่แม่ครัว แม่ครัวนี่มาสวยแท้ เพิ่น โอ้ นี่เด้ น้ำเบิดตัวนี้ พี่ ไม่เปิดใส่อันนั้นปลาแดก บ่แม่น บ่เอาปลาจ้า พี่ น้ำ โอ้ย หม้อใหญ่เพิ่นเว้ย สิเฮ็ดอิหยังกิน สิต้มปลาขาว โอ้ ต้มปลาขาวเลยใส่ มาใส่หม้อวัด เออ สิเอาไปต้มใส่ ต้มแม่งนี่แหละคือ โอ้ แม่ครัวติดแก๊สให้พ่อนะลูก เพิ่นสิบ่ว่าบ่ คือไปเฮ็ดอยู่ในวงเจ้าของ คือไปเอาแก๊สของเจ้าของ บ่ว่าดอก มีอยู่ เพิ่นว่าบ่ บ่ว่าดอกจ้ะ เฮ็ดแบบ ป๊าด กินปลาแดกเจ้าเปิดมัน เปิด มันเอาไปจานเลยละบาด โอ้ เลยสิแกงอยู่นี่เลย เออ มันค่อยสะอาดดี โอ้ อยู่หั่นมัน คนจุนจ้านจุนจ้านอยู่ จะมาให้กันเนี่ย โอ้ย ไปล้างขาจักบาดก่อน เอา แล้วแก๊สเขาเปิดเลยเด้นี่ เพิ่นเปิดแก๊สให้เราเด้ เอามาที่ไหม้หม้อฟ้าวๆ เด้อ โอ้ย หม้อสิไหม้แล้วยายแหลม โอ้ย คนไปไสล่ะ ใส่แต่บักพริกนี่นะ โอ้ ตะไคร้ ตะไคร้ข่าไปทางไหนเสมอ โอ้ย คนอยู่ไสล่ะ โอ้ พ่นให้แม่ พ่นไฟลาวให้แม่ เอ้า อยู่ไสล่ะคนแม่ คนอยู่ไสคนน่ะ อยู่นี่บ่ก็ล่ะคนน่ะ โอ้ย มันหม้อไหม้แล้ว โอ้ย เอ้า แม่อ้วนๆ มันอยู่นี่ แม่หยังนาง หากินข้าวค่ะ ก่อนสิหากินข้าวไปหาอาบน้ำก่อนไป ไอ้บ่า อาบแล้ว โอ้ย เสียคัก บอกกันต่อๆ ไปว่าซั่นละว่า ตัวจริงคือบ่ทันได้เฒ่าเนาะ อหย่างนี้ โอ้ ไปตำตะไคร้ โอ้ มาอยากได้แม่ครัวเนาะ พวกเขาตำหุ่งสินี่ เออ เอาต้มปลาไม่ใช่ปลาแดก แกงนะบัด เอาก็เปลี่ยนเป็นต้มเป็นแกง เป็นแกงนะบัด โอ้ แกงใส่ใบหอมนี่ไหม โอ้ เอาหยัง ข่าตะไคร้ เดือดร้อนฮอดแม่ครัววัดเบิดเนาะ มีแหลมนี่เนาะ บ่ว่าลาวดอกเนาะ บ่ว่าจังใด เออ เฮ็ดได้ เฮ็ดกินได้ จ้างนำลาวเนาะ ครับ โอ้ มื้อนั้นก็มานำกันเด้ มื้อนั้น ได้หยังก็ฝากมา ครก โอ้ ได้ กาแฟเฮามีบ่ ข่อยสิบ่ตายเลย ได้เขียงตัว กรรมการเอาเขียงตัวฝากมานั่นเต็มอยู่ นี่ เขียงฝากไว้นั่นน่ะ บ้านเฮาประเทศเขียงบ่ หรือมันไม่เขียง แม่น มีเขียงซอยดาวบ่ หรือมันเขียงหยังวะ แล้วสิเอาอีหยังแน่ก่อน เออ มันหยัง ว่า ตะไคร้หัว นั่นนี่ถือว่านี่ 3 ชั่วโมงสิได้กินบ่ ย่างหน้าย่างหลัง ย่างหลังนั่งย่างนี่ ปลาว่ามีสองตัวหนึ่ง น้ำก็บ่อึดนั่น เอาพริกอีกแล้ว โอ้ย พริกอีกแล้ว ไปกำแต่พริกมา ปลาขาวน้อยสามตัว อยากจะกินโลด ต้มยังไง ต้ม ต้มต้มต้มจะมาเปรี้ยวแค่จะมา เออ ก็ใส่เถอะเนาะ ก็ใส่มะขามเปียก มะขามเปียกคือใส่ มะขามเปียกเอาใส่ในแกง แกงส้ม แกงส้มมันก็ใส่มะขามเปียก ใส่อะไร ใส่บักนาวก็ได้ ใส่มะขามเปียก โอ้ เดือดร้อนแม่ครัววัดเบิดเลย เพิ่นมายากนั่นยากนี่ให้ โอ้ น้ำตาลนี่มันสิหรือน้ำตาลปี๊บ จ้ะ จ้ะ มือไปหรือยัง ของเจ้าของเฮ็ดอยู่ในครัวก็บ่ อยู่ในวงก็บ่ไปเฮ็ด ฮะ มันนั่นแข่งเขา บ้านหลวงพ่อสีเพิ่นบ่อันนั้นดอก ลำม่วนๆ เด้อ แล้วก็สิมีงานนั่นฉลองศาลาอีกอยู่นี่ค่ะ เพิ่นเนาะ เอานี่แม่ ยายแหลมจะเอาหลายบ่ สูง ขึ้นหน่อยเลย ใส่เข้าไปอีกเนี่ย ใส่บักนาวอีกจักหน่อย ใส่บักเขือเทศอีกจักหน่อย บักกอกก็มีบ่ เออ พอดี เออ พ่อใหญ่จืนไปอยู่ไสบัดนี้ จืนอยู่สารคาม อยู่กาฬสินธุ์ เออ อยู่ขนาดใด ถ้าไปขายยาก็ได้จืน บ่ โอ้ ใส่ ใส่รถจะใส่ไป เอาใส่มาแล้ว เอิ้นว่าหยังก่อนนี่ อันนั้นดอกหอมเนาะ ดอกหอม เออ หอมบัว ดอกหอมบัว ลวกก็ได้ ต้มก็ได้ สิได้ฟังไง ผัดก็ได้ หมอลำปะนี่ หมอลำมันก็สิมาหาแนวกิน ผัดกินครับ อันเครื่องในไก่ เอ้ย เขาก็หาลำ เขาเต้นซะก่อนดอก ลำ 3 ทุ่มดอกแม่ เขาได้ทุ่มกว่าหนึ่ง น้ำตาล ผัดใส่เครื่องในไก่นี่แซ่บเลย แม่นอยู่ คือบ่เอิ้นพญาลีมาเฮ็ดซอย โอ้ย เอาคือโอ้ย โอ้ ถ้า ปลานี่ก่อน ปลาเพิ่นเดือด เอารอ รอ รอ หมดแล้วว่าซั่น ปลาปีบหมดแล้ว เดี๋ยวเกลือใส่ไม่ไหวเด้อ เอาเกลือใส่ประมาณน้ำตาล ฝั่งท่านนี้ก็ที่เป็นแม่ครัว โอ้ โอ้ย มักจะกินปลาแดกนี่นะวะ สุดยอดอีหลี นุ่งอีหลี จ้ะ นุ่งอีหลี ตำดังตึ๊กเลย ตัววัดนี่ อาทิตย์ อัน การน้ำมันเขาก็ไม่เห็นบ่ ยังได้เสียบ่ได้เพราะเสร็จอีกเลย เสียผ้าขี้ริ้วนี่นะคือ แจกเลยนะ นี่ โอ้ พระมาแจก โอ้ หลวงปู่หมุนครับ โอ้ หลวงปู่หมุน เอฟซีติดตามตลอดครับ โอ้ ติดตามตลอด ครับ โอ้ สุดยอดเลยวะ อยู่บ้านไหน อำเภอใดล่ะ อยู่นี่แหละครับ อยู่บ้านโนนสูงนี่แหละ แต่ไปทำงานอยู่โพแจ้ บางปิงอยู่ล่ะ เอาบ่ ครับ เลยลงมาเบิ่งอยู่บ้านเจ้าของนี่ เมียอยู่ดาดานี่ ให้เก็บเสื้อผ้ามาอยู่นำสาวน้อยพุ่นน่ะ เมียอยู่ดาดาเก็บเสื้อผ้ามาอยู่นำสาวน้อยแล้ว ครับ โอ้ ก็เลย มันคือไอ้จอนนี่ติ ไอ้มามื้อเดียวหอบกระเป๋าเห็น ตอนนี้รอปานนี้ก็โคตรสุดยอด นี่ครับ ครับ สาธุครับ สาธุครับ โอ้ เราของดีมาฝาก เป็นตะโพดปลาแดกวะ คือดำคักแท้ แกงปลา มันเป็นแกงละ แกงใส่ใบหอมเนี่ย เอาดอกหอม เอามาเบิ่งยายแหลมรีวิว ใส่ผงชูรสไปนี่ ใส่น้ำกันมื้อละ โอ้ ใส่น้ำกันตั้งแต่อยู่พุ่นแล้ว บ่พอพังมันก็บ่ ปลาขาวมันบ่โดนเด้ ฮะ ก็ผักเก็บเปื่อยครับ พอดีกับปลาเปื่อย โอ้ย ดอกผักจริงๆ โอ้ เมียทำใจบ่ฮอดท้องเลยแม่ เอ้า ฮอดใส่ว่า ตั้งเป็นแล้ว พวกปลาจะกิโล พวก เอา คือบ่ให้ยายหนุ่ยคั่ว โอ้ย เราบ่เฮ็ดให้เนาะ ใส่ปลา ปลาอีหยัง ครับ ปลาขาว แล้วยังรา มีแต่กลาง อยู่ บ่เห็นมันหอมกินหลายปานใดวะ เอา คือว่าซั่น อ้าว จอรอ ปลาซอยตัวเฮาแขนนี่มัน มันคือบ่เด็ด โอ้ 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 มันบ่แม่นไฟนั่นเนาะ เร่งสุดเลย เอาว่า โอ้ ดีว่าดี เร่งสุดแล้วเดี๋ยวเรา เพิ่งเห็น สวัสดีครับ เอา สวัสดีครับ เพิ่งจะได้เทียบ โอ้ ครับ ครับ โอ้ นี่ สาวน้อยเพชรบ้านแพง เพิ่งเห็น โอ้ ครับ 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 เพิ่งเห็นอีหลี นี่น้ำนี่ได้กระติก ติดตามมา 2 ปีแล้ว มันก็ติดตามมา 2 ปี ว่าแล้วเห็นหม่องไฟตัวนี้ จวด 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 แล้วยังกินครับป๋า แกงปลาขาว เป็นตาคาวบ่ แกงปลาขาวนี่ ฮะ เป็นตาคาวบ่ บ่คาวนะ แกงสุกแล้วมันจะคาวอยู่ เอา รอน้ำเดือดครับพี่น้องครับ ป๋าครับ รอน้ำเดือด ของมัน 10 บาท เอา เดือดแล้ว ชิมมึงดู ปีเลย ปีเลยปะ เย้ เป็นน้ำปลา เห็นบ่แม่ เห็นบ่นี่แม่ เพิ่งออกไปนี่ ไม่ใช่แหลม พี่แหลมแม่ โอ้ย แม่เอ้ย สวัสดีค่ะ สวัสดีครับ เอ้ย ยังว่าเขาจะว่าถ่ายรูป ถ่ายรูป ถ่ายรูป จำบ่ได้อยู่ แต่งตัวจำมันบ่ได้แล้ว แล้วน้ำปลาโอ้นี่ เราก็มีเอกลักษณ์อยู่ปานนั้นยังจำนะเราบ่ได้อยู่บ่ นี่เขายังจำได้อยู่บ่ ถ้าแบบใดเขายังจำได้ โอ้ จางอีก นั่นน่ะ ปิดตัวไหน เปิดตัวไหน เอานี่นะ เอาได้ละ นี่ โค้ด โค้ด เนาะ เรียบร้อย เรียบร้อยแล้ว สวยดิ เอา เรียบร้อย บ่หม้อไปติ ยกหม้อไปเล่นบ่ เออ ไปเถอะไป ยกหม้อไปเลย ต่อรับขึ้น เออ ยกหม้อเลย อย่าว่าจะเอาหม้อมันไปเด้อ หม้อวัดอ่ะ เอาถ้วยมาหั่นดิ บ่เอาถ้วยมา โอ้ย สิมีผู้กินนำเจ้าบ่ล่ะพ่อ มีผู้กินบ่นี่ น้ำคือปานก่อนเที่ยงแท้ เห็นฮอดก่อนเที่ยง ง่ายได้เลย กินบ่ได้ บ่ได้ย่างไปย่างมา บ่แม่นหั่น กินบ่ได้เด้อบัด มันเป็น 10 โล เฮ้ย เรากินบ่ได้ติเบิด หันใจบ่ฮอดท้อง มาหันว่ามันสิตาย โอ้ย เออ ตายซะสนุก โอ้ย เจ๊ก็ตายแล้วล่ะ คือบอกไป มันเฮ็ด เฮ็ดแล้วก็กินบ่ได้ อ๋อ นี่ไปคั่วปลา 2 โลพุ้นเนาะ อ๋อ เฮ็ดแล้วกินบ่ได้จ้อย โอ้ย เอา เหนื่อยแล้วบัด โอ้ย เอาไปแล้วล่ะ เอาซั่น ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม เบิ่งแล้ว ม่วนแล้ว กะอย่าอยู่ซื่อๆ กรุณากดติดตาม กดซับสไครบ์ ให้นำแน่เด้อพี่น้อง